그렇게 안 유명한. 버스 탔습니다. 도착했습니다. 3시간 걸렸어요. 3시간 걸렸습니다. 또 도착했습니다. 너무 더워요. 이제 진짜 필리핀 온 것 같다. 아, 시원해. 지금 2번째 날인데 어제 귀찮아서 영상을 안 찍었어요. 죽어도 모르겠는데? 오늘 월요일이에요. 이 호텔에서 2박 3일입니다. 2박 3일을 묵었어요. 근데 영상이 없죠. 사실 제가 SD카드 잃어버렸다고 뭐 이미 포기했다 그때 그렇게 얘기를 했었는데 그래 마음속으로 나갈 때 찾을 수 있을 것 같은 방에서 떨어지는 거 그래서 일주일 동안 얘기 좀 알려가지고 그래서 못 찍었어요 영상을. 대박인 일들이 있었습니다. 여기서 자고 있었는데 새벽에 제가 머리가 파마머리잖아요. 그래서 이 머리카락인 줄 알았어요. 이 머리카락. 그래서 뭐야 계속 이랬거든요. 근데 바퀴벌레였어요. 요만한 바퀴벌레가 제 몸을 기어다니고 있었습니다. 제가 벌레를 진짜 싫어하거든요. 바퀴벌레 혐오증이 있어가지고 울었습니다 새벽에. 지금 여기가 다운타운이 아니고 조금 다운타운으로 이동을 할 겁니다. 그래서 떠납니다. Too heavy. Sorry. It's okay. You first one. 어떻게 올라가냐? 넣어주고 먹도록 하겠습니다. 왜 불친절하지? 여기가 다운타운이랑 가깝고 해가지고 여기 걸어서 가려고 합니다. 근데 여기 산호안이 되게 시골이에요. 그래서 보통 다 현지인밖에 없고 지금 약간 심심합니다. 와, 물 진짜 많이 들어왔다. 오늘은 파도가 더 센데? 여기 어느 건가? 수박 주스를 시켰는데 쉐이크 같진 않네. 있습니다. 기가 막힌데? 뭐 이런 면 처음 봐. 오가죽이에요. 싫어요? 여기가 서핑으로 유명한 게 600페소면은 장비 렌탈 그리고 원어원 이제 서핑을 할 수 있어서 양양 같은 데서 팔려면은 엄청 비싸잖아요. 와, 파도가 장난 아닌데? 비치 쪽에 서핑샵이 되게 많거든요. 귀찮으니까 첫 번째 샵으로 어차피 가격은 똑같으니까 강사가 있으려나 모르겠네. Hello. Can I take a lesson now? Yeah. 가격은 다 똑같이 정찰인 것 같습니다. If you go to stand up like this, forward, your upper body straight there. Then full swing your left. Go up. Like that. Up. Yeah. Very good. 엄청 차이네. 서핑 끝내고 왔는데 자막
뭐하지? 게으름 안 피우고 밥 먹으러 가야지. 아, 비 먹먹하다. 비 왜 먹먹하지? 계란을, 삶은 계란을 주는데? 한강라면에? 우리도 나왔는데 코가 너무 막히네. Go up. 쇼핑 너무 재밌는데 너무 힘들어. 3일은 못하겠다. 밥 먹으러 갑니다요. 배고파. 떡볶이 먹을까, 제육 먹을까, 불고기 먹을까, 비빔밥 먹을까. So maybe dinner time or night time tonight? Okay, thank you. 이쪽은 카페고 이쪽이 레스토랑인가 봐요. 부탄버스 가야 된다고 해서 부탄버스 스테이션으로 가고 있습니다. 여기가 2개 있거든요, 스테이션이. Here, the bus going to 100 Island, Dagupan, Here? Pangasinan. Oh, where is ticket booth? Ah, there. Does it take to get 100 island? 2 hours. 2 hours? That's right? 100 island? 2시간밖에 안 걸린대요. 이 뭔가 말이 안 되는데? 아, 덥다. 바기오가 그립다. 거기가 나이트 마켓인가? 그거 뭐지? 지도에 없었는데? 어? 여기 있네? Something? Is this bus station? Just take a tricycle, ma'am, and 우와. 뭐 딱히 살 거는 없는데 약간 문방구 같은? 천호동 문구거리. 아, 옷 판다. 한 바퀴를 다 돌았어. 자, 가서 뭐 먹도록 하겠습니다. 뭔가 필리핀 나이트 마켓은 서서 아니네, 자리 있네. 사실 배가 딱히 안 고파가지고 Dagan ko na lang mamaya. Is it chicken? Barbecue. Pork barbecue. How much? 저렇게 직화해서 주나봐요, 바로.
그건 돼지갈비 맛인데? What is this? Mango graham? Real fresh mango and then graham, fresh graham. 엄청 달게 생겼는데? Hello. Bread? Snack? The bread and I love Korean. really? Thank you. Samgyup. 삼겹살. Munggo. 원몽고. 안녕하세요. 안녕하세요. 모시. 샌드위치. 필리핀 간식. Korea. 참 필리핀은 한국인한테 엄청 호의적인 것 같아요. 벌써 배불러갖고. 맞나? 네, 마지막 밤을 즐기고 가도록 하겠습니다. 서핑쌤 만났어요. 뒤에 있었어. 오늘 적당히 먹고 내일 한 8시, 9시쯤 일어나서 최대한 12시 전에는 그거 100 아일랜드 가는 버스를 타는 게 목표입니다. 갈 수 있을지 모르겠는데 아직 호텔 예약을 안 했거든요.